เตรียมสิตำบักหุ่งซุมพี่น้องเอ้ย เพื่อนแม่น้องบอย มาซุมตำบักหุ่งมื้อนี้จ้า แม่น้องโซ่ สบายดี ยำบักหุ่ง เมียพ่อบ้าน อันนี้ เมียพ่อบ้าน บ้านแม่น้องบอยจ้า มาซุมตำบักหุ่งนำแม่น้องบอยมื้อนี้ ตำบักหุ่ง ตำบักหุ่ง แซ่บๆ ล่ะพี่น้อง แซ่บๆ ยามบ่ายกันละมื้อนี้นะ สบายดี พี่น้อง สบายดีเบิดทุกผู้ทุกคนเด้อจ้า ยินดีต้อนรับเข้าสู่ช่องแม่น้องบอย เด้อจ้าเด้อ มาเด้อ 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 กำลังสิตำบักหุ่ง ตำบักหุ่ง มากินตำบักหุ่ง รอบบ่าย ซุม รอบบ่าย รอบบ่าย แซ่บ เด้อ เดี๋ยวจั่งถาเบิ่งให้เมียพ่อบ้านตำให้กินพี่น้องมื้อนี้ สิกินฝีมือเมียพ่อบ้านนะมื้อนี้จ้า เข้มจ้ะ โอ้ย ติดกระโปรงใส่ กำลังโยดพี่น้อง เผ็ดอยู่บ่ เผ็ด เมียพ่อบ้านกำลังสิโยดให้กิน พี่น้องเอ้ย แซ่บคักละมื้อนี้ ให้เพิ่นตำ มื้อนี้ค่อนข้างสิว่างหลายเติบ ป้าบัวก็ได้ ค่อนข้างสิว่าง ก็เลยได้มาซุมแซวกันพี่น้อง ปกติเพิ่นก็มาซุมอยู่ดอก แกงหน่อไม้ ตำบักหุ่ง ถ้าป้าบัวว่าง ใส่หมดตัวเนาะ แล้วแต่ แล้วแต่ แล้วแต่สั่ง ว่าสามไพ่เลยได้ออก ออก ได้กินอยู่ดอก ออกงามอยู่บ่ ออกงามอยู่ ซุมหว่านไว้ ได้บ่เฮ้ยผักตัวนะ แน่ น้ำเบิดละ น้ำมีแต่ บอยมาเติมน้ำให้แม่นะลูก เติมน้ำกินให้แม่หน่อยนี่ ล้างกระติก มีแต่น้ำกิน เจาะบ่วงคือบ่เอามา เอาลืมจ่องบ่ เออ ลืมจ่อง อ้าวแม่เฮ้ย มาเด้อ จ่องเด้อ จ่อง จะลองจ่องจ่อง บ่วงบ่วงบ่วง เด้กระตาบ่วงนะเฮ้ย สีชมพูน่ะมีบ่ หรือเขาเซ็ตไปใส่อันนั้นเบิดแล้วบ่ กินได้แล้วจังหน่อย กินนะแม่ จะงามจะแพงแต่ คนรอคิวกิน คนรอคิวกินตำบักหุ่งแซ่บ เอาส้มๆ หวานๆ บ่อ่อน เอาใส่น้องโชคเด้อค่ะ น้องโชคไปเลย อ้าว เพิ่นบ่กินบ่ตำบักหุ่ง ซื้อมากินได้บ่แม่นบ่แม่นกินข้าวแล้วแหละ โอ้ ซื้อตำบักหุ่ง มาซุมตำบักหุ่ง มันสิแซ่บบ่ล่ะ แซ่บ อย่าผิดนัดเถอะ เออ นัดกันไว้เนาะ โอ้ย เพิ่นรักษาสัญญาพี่น้อง ป้าบัวว่าว่า อย่าผิดนัด อันช่วงบ่ายๆ คันว่างแล้วมาซุมตำบักหุ่งแหน่เด้อ ป้าบัวว่า ห้วย ใส่ปลาแดกแล้วบ่คือขาวแท้ล่ะ มา เจ๊ ใส่แล้ว บ่ เดี๋ยวมันเค็ม มันคือขาวแท้ล่ะพี่น้อง มันบ่พอก็ใส่ใหม่ อย่ามาเว้า อย่ามาเถียงซ่าง เพิ่นว่า ป้าบัวน่ะก็ได้ คือว่าหวานแซ่บหวานนัวแต่ได้หอมเลย กินนะแม่ หวานแซ่บแล้ว โอ้ย แต่แซ่บเลยเนาะ โอ้ สิ แต่ว่ากินมาแล้วพี่น้อง กลิ่นหอมมาเลยเด้อ มาซิมดู มาซิมแม่อ่อน กลิ่นหอมเตะดังแล้ว กลิ่นหอมเตะดังห้วยๆ มาเลยเด้อจ้า ซิม ซิม โอ๊ด บ่แซ่บก็ให้มันฮู้ไป เบิ่งแน่พี่น้อง ปากหวานเถอเลอโคกก็ได้ เบิ่งป้าบัวซิมก่อน บ่พูดไปเลย แม่นความเจ้า มันยังไม่นัวปลาแดก น้ำตาลได้พอดีบ่ พอแล้ว ใส่อีกเอ้ย เอามันลงไป เอามันลงไป ปลาแดกน่ะ หลายๆ แซ่บหลาย นัว ตำบักหุ่งบ่นัวปลาแดกบ่แซ่บเด้อเนาะพี่น้อง หวานกับบ่แซ่บ แม่น พอดีเลยผักบุ้ง ป้าบัวซื้อมามื้อเช้างามๆ เนี่ย มาฮุบตำบักหุ่งนี่พี่น้องเอ้ย เข้ากันอำลำ เข้ากันอยู่จักบัดนี้นะ เพิ่นจัดเพิ่นแกงสู่กินก่อนบัดนี้ เดี๋ยวป้าบัวหาผักก่อนพี่น้องจ้า โอ้ย เสร็จแล้วพี่น้องจ้า เป็นตาแซ่บ เป็นตาแซ่บ มาเด้อจ้า มาเด้อ แซ่บๆ ยามบ่ายนำกันเด้อจ้า เอ๊ะ นั่งลงน้องหนู กินให้มันแซ่บๆ เนี่ยพ่อบ้านตำให้กินทั้งที เนาะเฮ้ย มาป้าบัวก็สิจวดนำเพิ่นนะพี่น้อง เด้อ มาพี่น้องมา ป้าบัวก็สิลุยคือกัน มีหมู่กินแล้วมันแซ่บเด้พี่น้อง กินหยังก็ได้ พี่น้องปองไป ตำบักหุ่ง ไอ้โชค บ่กินบ่ไอ้โชคนั่นนะ มาสบายดีป้าลุงนะแม่ลูก นี่มานั่งนี่มา ไอ้โชคบ่กินบ่ เออ โอ้ย ป้าลุงขึ้นฮอดแล้วเด้อ บ่เห็นเลย สวัสดีป้าลุง โดย โดย ชนะกล้อง อ่ะ เก่ง ตำบักหุ่งเลยนะ กินตำบักหุ่ง เออ น้องเพียง ไอ้โชคมันหล่อ แซ่บเลยพี่น้อง แซ่บ แม่เขาบ้านตำแซ่บ มีการมีงานมีแต่เพิ่นแหละตำบักหุ่งให้กินพี่น้อง เพิ่นตำแซ่บ ขาดแม่พ่อบ้านบ่ได้เด้อ ขาดแม่พ่อบ้านบ่ได้ น้ำจิ้วจิ้ว เอากะน้ำโค้กมาใส่ ปานนั้นเพิ่น อุ้ย เพิ่นบ่มั่นใจ เพิ่นบ่เชื่อฝีมือตัวเอง บ่แซ่บ บ่แซ่บ แซ่บ เพิ่นยอดกระถินอ่อนนี่พี่น้อง ยอดกระถินอ่อน อ่อนมันกินนะ ผักบุ้งกะลำจำในมือนี่ ผักบุ้งกะงาม ผักบัวซื้อมื้อเช้านี่ เอาบ่เฮ้ย เอาไม่ก่อนลืม อร่อยโพด เอามากินหลายๆ อ่อนมันกินน้ำน้อย โอ้ยไปดิมัน ตักเองนะร้อย ใคร จับอีกก็บ่ได้บ่ฮะ กินเด้อ กินเด้อ ข้อยก็นั่นน่ะมากลูกตำบักหุ่ง เบิ่งแม่พี่น้อง เขาบวชสะอ่อน ผักบุ้งมื้อเช้ากำละ 5 บาท อดใจบ่ได้ ซื้อแล้วซื้ออีกพี่น้องเอ้ย โพดเนาะ โพดว่างาม เอา กิน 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 กระโดด นี่มึงแม่ผม ลำเพิ่นน่ะ อ่อนทั้งนี้ บุ้งบ้านเฮา ผักบุ้งแก้ว ผักบุ้งแก้ว แก้ว อุ้ย โอ้ย มื้อแลงนี่ได้ไปหา คือส่งเสียงคำรามมาแต่ไกลแท้เด้พี่น้อง บ่ได้ไปคล้องดอก บ่ได้ไปคล้องดอก เตรียมมาสิได้ไปนี่ บ่ได้ไป ชวนกันกับอันแม่น้องโชคว่า ตอนแลงๆ ว่าสิลงไปคลอง หากินปลาคลองพี่น้อง คันฝนตกก็คือสิบ่ได้ไปแล้วเนาะ แต่ก็ลงอ่ะ มื้อลงกับแฟนเป็นมื้อวันจันทร์ มื้อใหม่เนาะ แบบว่ามื้อวันจันทร์ เอ้ย มื้อใดก็ไปชวนแน่ อยากไปพี่น้อง อ่อนกินผักมาอ่อน มึงบอกกินผักกินหญ้ามึงนะ มันไม่มีวิตามินนะลูก กะปูแกซะดีเนาะ ปูดองนี่เนาะ คือแต่เก่า หัวมือแน่ หัวมือแน่ อย่าพับตามืบมืบ นี่ หัวมือแห้ง เฮ้อ วืบเข้าวืบออกพี่น้องเอ้ย ดอกมันงามกว่าดอก แต่ปลาบวบบ่กินเนาะ คือปลาบวบบ่กินเนาะ มันอะไรเด้อบ่กิน น้ำติดแกะ อร่อยมาก มันรู้สึกว่ามันเป็นเยิ้มๆ ในปากนะ ยอดอ่อนๆ มันนะพี่น้อง เงิน เอา บ่ บ่มา เอาดูมันเป็นแบบกินเนาะ มันแข็ง อันนี้มันอ่อนเนาะ โอ้โห น้องบีน้องบอยก็อายแล้วละ บ่กินน้ำละ คันเอาเนี่ยนะ เขาแล้วพอดีปลาไหลมา ไอ้โชคกินบ่ได้บ่ มันเผ็ดบ่ลูก เจ็บปาก มาเป่าเป่า แล้วมาเป่าอีกเด้อ สดอ่อนสด สิบ่เบิดแล้ว คุณเฒ่าทอย โอ้ย เที่ยวเด้อ ทางตะเวน โอ้ย ขนาดหลายคนกินแล้วนี่ บ่ได้ลง ผมพกไปแล้ว เนาะ เดี๋ยวนี้ผักขาเป็น มันได้ผักขา เออ นั่นแหละที่กินอยู่ ผักขาในเฮือนเอง นี่แหละผักขานี่กินเบิดบ่นี่ งาม นี่ งาม นี่ นี่ผักขา ปลาไหลนี่ผมมากก็ไปเอานะ มากเลย จะไปเอาอยู่ เมื่อก่อน ทอดใส่ไข่เนาะ ตัดเอาลำมันน่ะไปเสียบ คักเนื้อ คักเนื้อมากเลย ทอดใส่ไข่กะแซ่บได้ผักขา แกงป่าเองนะเฮ้ย กงใส่ปลาคองคัก ปลาคาน่ะ แกงใส่ปลากะแซ่บ ปลาบวกกะมักคือกัน ผักบุ้ง 35 บาท หมอนี่คือถอยไวแท้ มันจะล้ำไปทั่ว 30 บาทเลย นี่ดอกม่วงก็อิ่มเลยเด้ เอามาปอกกินแม่เฮ้ย ม่วงสุก แม่นะ ปอก เฮ้ย มาให้กินนะ ปอกมา มาเด้อ มาเด้อ เจี๊ยบมาเด้อ เจี๊ยบ กินจานก็เรียกจ้ะ เอาเบิ่งยาย เจ้า เจ้าไปกินทุกกลางบ้านพี่น้อง ตามมา กินอยู่กลางบ้านมาค่ะ สวัสดีค่ะ เอฟซีก็ถามหาอยู่ เจ๊เจี๊ยบก็บ่มากินนำ บ่ค่อยกินพร้อมกัน ป้าบัวนะ ป้าบัวขายเครื่องนั่นนี่เด้พี่น้อง ขายของไง กินบ่ค่อยเป็นเวลา นางไปหาเลาะกินแถวกลางบ้านพุ้นละ นางบ่ได้สนนะคะ บ่ได้ไปไสดอกพี่น้องเอ้ย มื้อนี้ อำมาลาก็ไปวัด โอ้ย นางบางอึคืออยู่ นางไปปากไปจะเปิ้นเป็นหยังก็แล้ว บ่ค่อยได้คือนั่นกัน เขาเจ้าก็ขายของก็บ่อยากโวยวาย ข้าวก็บ่เป็นเวลาเวลาเพิ่นยามเจ๊เพิ่นนี้บ่กินของเพิ่นไป กินไผกินมันพี่น้องเอ้ย บ่ได้เป็นกันค่าดอก มันเวลาบ่ตรงกัน มัวจะมาถ่ากันก็บ่ได้เวียกได้งาน เพิ่นว่า เออ ได้ บ่ได้ถ่ายคลิปกินอยู่เฮือนอยู่ซานแหละ สมัยนั้นน่ะ พ่อแม่ยังอยู่พี่น้อง ป้าบัวก็จำเป็นต้องตั้งพาข้าวให้มันตรงเวลาเด้ เพราะว่าพ่อกับแม่เด้ พอพ่อแม่บ่อยู่แล้วก็ ไปไผไปมันราคา ไผหิวไผกิน ตัวไผตัวมันจ้า บ่ได้ผิดกันจ้า ตัวไผตัวมันลดราคา บ่ดอกนะ นางก็ขายของเด้ ว่าง่ายๆก็คือผิดกัน เวลา เนาะ แบบว่า เวลาเฮากินนั่นนี่ มีเวลาเด้ นางก็บ่ว่าง ก็เลยกินไปกินมากินไป ไผหิวไผกินน่ะนะ เดี๋ยวโซ่ อันเด็กน้อยเขาก็บ่แม่นสิได้กินนำเฮ้ย ลูกๆก็แบบนี้แหละพี่น้อง จ่ายให้ด้วยนะจ๊ะ เขาก็กินมาม่าไปแล้วก็แล้ว จ่ายให้ฉันด้วย กินเส้นไปแล้วก็แล้ว ใช่ มา ตำเมื่อกี้ก็ตำ จ่ายเยอะ พยาบาลมา ลงมา ถือไหม ก็อันมะม่วงกับบักน้อยบ่ ยัง เออ เก็บ มื้อนี้บ่ทันละ เอาหัวมาจากลงคลองน้ำพ้นบัดสิตก มื้อจังสิเฮ็ดแต่เช้ามันต้องได้ห่อ ห่อ ห่อ ใส่กล่อง แค่ละมันช้ำ แม่ปะนั่งกินเถอะ ไม่ใช่ว่าพ่อกดเชื่อม ลงกับวันที่ 20 พุ้น มันก็ 17 เป็นไงพรบ่ได้ไปยามแล้ว รอรถเนาะ น้ำตื้อลง อ่ะ ตื้อลงก็ลงแต่ฮอดแต่ปากเซ อยู่อันพาโบราณ ปากเซก็พาไป อีลอยพัดอยู่โผอยู่ท่าแตงพุ้น อันนั้นแหละก็สิบ่มาว่าก็พาไป เอา ฮอดปากเซแล้วมันก็ใกล้ มาเขาสิท่วมหน้าเขาเลยนะ ไปหาซักผ้าก็อดแซ่ผ้าไว้แต่เมื่อวานนี่ ฝนนะ ฝนตก รถไปเช้านี้ ฝนนึกมึงมาแล้ว ฝนสิมาอีกแล้วพี่น้องเอ้ย หาซักผ้าอีกก่อน ได้เงินแต่โคตรเอาให้ 150 จะแปลงใบแล้ว โอ้ย 5 บาท 5 บาท กินสองคนเดี๋ยวบ่เบิดแล้ว จะไปกินข้าวบ่ บ่ข้าวเฮ็ดแต่ข้อยเสี่ยงนะ ก็มันท่วมมาแล้วบ่มีข้าวหว่าน แซ่บพี่น้องแซ่บ แซ่บแซ่บพี่น้อง โอ้ มันตกน้ำๆ กินน้ำมันกระโจยอยู่ดอก คนน่ะมันเสียน้ำเลยเนาะ มันก็มีบ้างอยู่ ครับ แต่เธอขนมเนี่ยจะคุยเด้ นี่คือใช้ขนมอันนี้ ขนมคุยตำบักหุ่งอ่ะ เออ แซ่บสุดๆ ถ้ากินขนมตัวตำ ค่อยนี่แหละ มันก็สิซื้อเป็นโลเลยเนาะ ขนมมันน่ะเลย เก็บกุ้ง พวกเก็บกุ้ง พวกตะวันน่ะน่ะ แซ่บเนาะ แซ่บเด้ คุยตำบักหุ่งเนาะพี่น้อง โดยพี่น้องโดย เอาไปนว่าป้าบัวก็สิเก็บภาพบรรยากาศ ซุ่มแซวไว้ซ่ำนี่ก่อนเด้อจ้าพี่น้องจ้า ฝนก็สิมาหึ่มหึ่มหึ่ม เสียงเพิ่นฮ้องมาเลย ย่านเปี้ยงป้างเปี้ยงป้าง ป้าบัวก็สิย่านๆ เลย ตกบ่ได้เปี้ยงบัดนั้น ขอบคุณ ขอบคุณพี่น้องทั้งหลายที่เข้ามาเบิ่งมาชมคลิปแม่น้องบอยเด้อจ้าเด้อ ขอบอกขอบใจ ขอให้พี่น้องทุกผู้ทุกคน อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวยเงินทอง บ๊ายบาย เงินก็บ่มี กินก็บ่แซ่บ บ๊ายบายพี่น้องจ้า บ๊ายบายน้องโจ้ บ๊ายบายป้าลุงจ้า เด้อ น้องโจ้คนหล่อ